ఈ వీడియో చూడాలనుకుంటే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఎవ్రీవన్, దిస్ ఈస్ మోహన్ రూప. ఐఎమ్ స్టడింగ్ 8th క్లాస్ ఇన్ ఆర్కే మోడల్ స్కూల్. ఐ లైక్ మై స్కూల్ వెరీ మచ్ బికాస్ అవర్ టీచర్స్ లెసన్స్ వెరీ నైస్లీ. దే టీచర్స్ అవర్ లెసన్స్ ఇన్ ఈజీ మెథడ్ అండ్ దే బిహేవ్ లైక్ అవర్ ఫ్రెండ్స్. వి లైక్ అవర్ ప్రిన్సిపల్ సార్ వెరీ మచ్ యాజ్ he takes all the responsibilities about our school. We have all comforts in our school. We feel like we are in our house. So I like our school very much. Thank you. Of class 9th, I feel very glad to stand before you. I tell before something, our teachers are very implement and our education and anything. Our teachers like friendly with us. That's why I like our teachers. Their education is very nice. And before drawings and extra circular activities also, like drawing and activities etc. Thank you. It's a little conversation between Kiti Swarupa and Soha, students of 4th class. One and all, I'm Soha of class 4th. And I'm Kiti of class 4th. Hi Soha. Hi Kirti, what's going on here today? Don't you know? Today is our annual day. Oh yes, I forgot. How can you forget this amazing day, Soha? Anyways, we celebrate our annual day in a grand manner. This year is much special. Yes, I can see it. And why it's so special this year today? Because our first 10th batch is going to give their board exams. Oh yeah, we wish they get the best results for our school. Soha, as you are new for our school, what do you think about our RK English Medium School? I am so happy that I am the student of RK English Medium School. First of all, I like our principal sir very much because he is very friendly with and he supports in every aspect. He is the most handsome principal I have ever seen and he is the strongest pillar of our RK English Medium School. Not only our principal sir, there is one more person in our school who supports us and look after everything, whatever we need. Do you know who is she? Yes, of course. We all know she is none other than our correspondent ma'am Neerja Garu. She looks very pretty. Our school boosts us confidence, teaches us to establish, maintain friendship and helps us to learn how to work together as a team. School means to me having good education, good grades, good manner, safety, responsibility, respectful and just having fun. Yes, you're right Soha. I can see all the qualities in our school. The staff in our school are well trained. They always motivate us with good morals and stories. We like our school very much. We feel very proud to be a member of RK family. Soha, I think we should leave the stage for cultural events. Yes. Thank you for giving us this golden opportunity. School annual report by our principal sir. May I request him to come up onto the dais. Good evening everyone. Before presentation of the school annual report, I would like to speak a few words about our parents and the founders of the school. I would like to thank each and everyone and every parent for opting RK school in getting admissions for their lovely kids. On this happy and colorful occasion, I would like to welcome the whole RK school family that comprises parents, teachers and my dear students. Our hope is that while your children are with us, they will develop in a mature and responsible young adults who are prepared to face the future with confidence. I would like to tell you, each student is a unique individual with special talents. We hope that with motivation, encouragement and hard work, that all our students will discover their individual talents. We, the RK team, are proud of our students and no doubt your children will make a significant contribution to the development of this RK Model School. And one more thing, I would like to share my thoughts and feelings about the founders of the school. ఇది తెలుగులో చెప్తాను ఎందుకంటే ఇది ప్రతి ఒక్కరికి తెలియాలి కాబట్టి చక్కగా తెలుగులో చదువుతూ వినిపిస్తాను మీకు.
ఒక ప్రత్యేక వ్యక్తి గురించి హృదయపూర్వకంగాను త్రికరణ శుద్ధితోనూ భక్తి గౌరవాలతోనూ మీ అందరితో పంచుకోవాలని అనుకుంటున్నాను. ఆయన ఎవరో కాదు, ఒక మహోన్నత వ్యక్తిత్వం, రేపల పట్టణ ప్రజలకు ఎంతో ఆత్మీయమైన వ్యక్తి. వారే స్వర్గీయ దేవగిరి రామకృష్ణారావు గారు. వీరు మనకు మున్సిపల్ కౌన్సిలర్గాను, కోఆపరేటివ్ బ్యాంక్ డైరెక్టర్గాను, స్థానిక కాంగ్రెస్ పార్టీ లీడర్గాను ఎంతో బాధ్యతాయుతంగా పనిచేసి ప్రజల మన్ననలను పొంది ఉన్నారు. వారు ఎన్నో పదవులలో ఉన్నను తనకు తాను రైతునని చెప్పుకోవడానికి ఎక్కువ మక్కువ చూపేవారు. వారి సంతానం శ్రీ దేవగిరి నాగేశ్వరరావు గారు, శ్రీ దేవగిరి వెంకటేశ్వరరావు గారు, శ్రీ దేవగిరి రంగారావు గారు మరియు శ్రీ దేవగిరి రమేష్ బాబు గారు. శ్రీ దేవగిరి రమేష్ బాబు గారు వారి నాన్నగారి జ్ఞాపకార్థం స్థాపించిన విద్యా సంస్థయే ఈ ఆర్కే విద్యా సంస్థ. ఈ ఆర్కే విద్యా సంస్థని ఎంతో బాధ్యతగా ఈ నూతన యాజమాన్యం గత 2 సంవత్సరాల నుండి మీ అందరి ఆదరాభిమానాల మధ్య నడుపుచున్నాం. ఈ విద్యా సంస్థ నడపడంలో వారి కుటుంబ సభ్యులు మాకు అందిస్తున్న సహకారానికి నూతన యాజమాన్యం తరఫున ధన్యవాదాలు తెలియచేస్తున్నాను. అలానే మీరు కూడా మీ సహకారాన్ని మా యందు ప్రేమపూర్వకంగా ఇక మీదటను ఇవ్వగలరని ఆశిస్తున్నాను. ఇప్పుడు మరి 2019-20 ఆర్కే మోడల్ స్కూల్ యొక్క యాన్యువల్ రిపోర్ట్ మీ అందరికీ ముందు ఉంచుతాను. గౌరవనీయులైన, ఆత్మీయులైన, ప్రేమపాత్రులైన మన ఆర్కే ఇంగ్లీష్ మీడియం స్కూల్ అమ్మా నాన్నలకు, నేటి మన వార్షికోత్సవ కార్యక్రమానికి విచ్చేసిన ఆత్మీయ బంధువులకు, పెద్దలకు, శ్రేయోభిలాషులకు, మీడియా మిత్రులకు, ఆర్కే ఇంగ్లీష్ మీడియం స్కూల్ యాజమాన్యం, బాలికలందరి తరఫున అందరికీ శుభాభివందనాలు. మీ అందరి అనుమతితో నేను మన పాఠశాల 17వ వార్షికోత్సవ మహోత్సవమున వార్షిక నివేదిక మీకు సమర్పిస్తున్నాను. దయతో దీనిని స్వీకరించి రానున్న విద్యా సంవత్సరంలో మీ సలహా, సహాయ, సహకారాలను అందివ్వగలరన్న నమ్మకంతోనూ ధైర్యంతోనూ మీ ముందుకు వస్తున్నాను. మీ అందరికీ తెలుసు, గత విద్యా సంవత్సరం నుండి ఆర్కే మోడల్ స్కూలును ఆర్కే ఇంగ్లీష్ మీడియం స్కూల్గా మార్చి నూతన యాజమాన్యం క్రింద మీ అందరి శుభాభిప్రాయాల మధ్య తమ ద్వితీయ విద్యా సంవత్సరాన్ని, అలాగే సంస్థాపకత 17వ వార్షికోత్సవాన్ని ఆనందంగా జరుపుకుంటుంది. ఈ విద్యా సంవత్సరంలో మన పాఠశాల సుమారు 300 మంది పైచిలుకు విద్యార్థిని విద్యార్థులతో నందనవనంలా పరిమళిస్తుంది. మీ అందరి సహాయ సహకారాల మధ్య మా తృతీయ విద్యా సంవత్సరంలో పాఠశాల విద్యార్థిని విద్యార్థులు సుమారు 500 మంది వరకు చేరుకోగలమన్న మనోధైర్యాన్ని ఇచ్చిన మీ అందరికీ శతకోటి ధన్యవాదాలు తెలియచేస్తున్నాం. నా ఎదురుగా ఉన్న అమ్మ నాన్నలు, పెద్దలు, విద్యావంతులు ఒక్కసారి ఆలోచించండి. మన స్కూల్ ఉన్న ఈ ప్రాంతం రేపల పట్టణంలో భాగమైనప్పటికీ పట్టణానికి దూరంగా ఉన్నాం. కార్పొరేట్ స్థాయి కంటే మంచి స్థాయి విద్య, చక్కని క్రమశిక్షణ, బాధ్యతాయుతమైన అమ్మ నాన్నల వంటి సంరక్షణ, అది తక్కువ స్థాయి ఫీజులతో మన వాడకట్టులో అందుబాటులో ఉంది. తల్లిదండ్రులకు అటు బస్సు ఛార్జీలు, ఇటు తక్కువ ఫీజు, మంచి చదువు, ఈ విషయాన్ని సహృదయంతో ఒక్కసారి ఆలోచించవలసిందిగా ప్రేమపూర్వకంగా వినయంగా విన్నవించుకుంటున్నాను. మీ మంచి నిర్ణయం ఉభయతారకంగా ఉంటుందని భావిస్తున్నాను. ఒక మంచి విద్యాసంస్థకు మూలస్తంభాలు ఉపాధ్యాయులు. మన విద్యాసంస్థలో అనుభవంతో కూడిన నిబద్ధత, అంకిత భావంతో కూడిన ఉపాధ్యాయులచే బోధన జరుగుతుంది. ప్రిన్సిపాల్గా నేను ప్రతి పీరియడు, ప్రతి తరగతి గమనిస్తూ తగు సూచనలు ఇవ్వడం జరుగుతున్నది. ఈ నా పర్యవేక్షణలో మీ పిల్లలు ఉందాగాను, చక్కగాను విద్యను అభ్యసించగలరన్న మనస, వాచ, కర్మేణ నమ్ముతూ ఉన్నాను. ఈ విషయాన్ని మీ పిల్లల ద్వారా అనుభవపూర్వకముగా దయతో మరింత సహకరించ ప్రార్థన. అలాగే మరొక మాట, క్రమశిక్షణ, నైతిక విలువలు లేని విద్యార్థులు తీగతిగిన గాలిపట్టం లాంటి వారు, చుక్కాని లేని నావలంటి వారు. ఈ విషయంలో ఆర్కే విద్యా సంస్థ నిర్మొహమాటంగాను, నికార్సైన అమ్మానాన్నలుగాను ప్రవర్తిస్తుంది. మేము చదువు, సంస్కారం ఈ రెండు విడదీయలేని, విడదీయరాని విషయాలుగాను భావిస్తాం, బాధ్యతగా ఉంటాము. మీ బిడ్డను ఒక మంచి కొడుకుగాను, కూతురుగాను, ఒక మంచి దేశ పౌరుడిగా మార్చడంలో రాజీ లేని విధంగా ప్రయత్నిస్తాం.
దయతో గమనించి సహకరించండి. అలాగే దూర ప్రాంతాల నుండి వస్తున్న బాలబాలికల కోసం మంచి సౌకర్యాలు గల బస్సు వసతిని కల్పించడం జరిగింది. విద్యార్థులను బాధ్యతగా తీసుకురావడం, మళ్ళీ వారి వారి ఇళ్లకు చేర్చడం ఎంతో బాధ్యతాయుతంగా చేయగలుగుతున్నాం. ఈ విషయంలో దూర ప్రాంత విద్యార్థులు, అమ్మ నాన్నలు ఎంతో ధీమాగాను ధైర్యంగాను ఉన్నారు. మేము ప్రభుత్వం వారి సూచనలను ప్రకారం మరింత ఆదర్శంగా ఉంటామని మీకు సభాముఖంగా తెలియజేసుకుంటున్నాను. అన్ని సబ్జెక్టులను సమాన ప్రాతిపదికన బోధిస్తున్నప్పటికీ ఆంగ్లము, గణితము, సైన్స్ విభాగాలను మరింత ప్రత్యేకమైన శ్రద్ధ చూపుతున్నామని తెలియజేస్తున్నాను. చదువు పట్ల వారికి అనురక్తి కలిగే విధంగాను, చక్కటి ఆరోగ్యం వచ్చే విధంగాను ఆటపాటలతో కూడిన వివిధ కార్యక్రమాలను నిర్వహిస్తున్నాం. అన్నిటికంటే మరో ముఖ్యమైన మరొక మాట, మన చదువు రేపటి రోజున బిడ్డకు అన్నం పెట్టాలి. అందుకు గాను విజ్ఞానంతో పాటు స్పోకెన్ ఇంగ్లీష్ స్కిల్స్ చాలా అవసరం. అందుకు గాను స్పోకెన్ ఇంగ్లీష్ స్కిల్స్ను చదువులో ఒక భాగం చేసి విద్యార్థులను మరింత ముందుకు నడుపుతుంది ఆర్కే ఇంగ్లీష్ మీడియం స్కూల్. దయతో గమనించ ప్రార్థన. రానున్న విద్యా సంవత్సరం నుండి 4వ తరగతి నుండి 10వ తరగతి వరకు పోటీ పరీక్షలకు విద్యార్థులను తయారు చేసి మన పరిసర ప్రాంతాలలో పోటీ పరీక్షలు ఎక్కడ జరిగినా తీసుకువెళ్లాలని, నేటి పోటీ ప్రపంచంలో మేటిగా తయారు చేయాలని నిర్ణయించామని మీ అందరికీ తెలియచేయడానికి సంతోషిస్తున్నాను. ఈ విద్యా సంవత్సరంలో తల్లిదండ్రులు, ఉపాధ్యాయుల సమావేశం నిర్వహించడం జరిగింది. మా ఆర్కే ఇంగ్లీష్ మీడియం స్కూల్ నిర్వహిస్తున్న విద్యా ప్రణాళికను, సాంస్కృతిక ప్రణాళికను వారి ముందు ఉంచి విపులంగా చర్చించడం జరిగింది. తల్లిదండ్రులు ఇచ్చిన తగు సూచనలను రానున్న విద్యా సంవత్సరంలో అమలు చేసి మీ అందరి అభిమానాలను మరింతగా పొందగలమని సవినయంగా మనవి చేస్తూ ఉన్నాను. మరొక మాట, ఈ విద్యా సంస్థ వ్యవస్థాపకులైన శ్రీ దేవగిరి రమేష్ బాబు గారు, వారి శ్రీమతి అచ్యుత గారు వారి అనుభవాలను, సూచనలను, సలహాలను, సహకారాన్ని అన్ని వేళలా మా విద్యా సంస్థకు అందిస్తున్నారు. వారికి ప్రత్యేకమైన కృతజ్ఞతలు. అంతేగాక వారి అన్నదమ్ములందరూ ఈ విద్యా సంస్థను ముందుకు నడపడంలో ఎంతగానో సహకరిస్తున్నారు. వారందరికీ సహకారాలతో మన ఈ విద్యా సంస్థను మరింత ముందుకు తీసుకు వెళ్ళగలమని ఈ సభాముఖంగా మీ అందరికీ తెలియజేస్తూ ఉన్నాను. అలాగే పాఠశాల అభివృద్ధిలోనూ విద్యార్థుల జ్ఞాన, విజ్ఞాన, మానసిక, శారీరక అభివృద్ధికిని నేటి పోటీ ప్రపంచంలో మేటిగా తయారు చేయటకు ఈ విద్యా సంస్థ యాజమాన్యం ఎంతగానో సహకరిస్తుందని, వారి సహాయ సహకారాలతో మీ అందరి ఆదరణ, ప్రేమ, అభిమానాలతో ఇక ముందు మరెన్నో నూతన కార్యక్రమాలు చేపట్టి మీ అందరి మన్ననలను మీ అందరి మన్నల మధ్య ఆర్కే ఇంగ్లీష్ మీడియం స్కూల్ అతి త్వరలో మన పట్టణంలో ఒక అత్యుత్తమ విద్యా వ్యవస్థగా మారుతుందని గట్టిగా నమ్ముతూ మీ అందరికీ సవినయ ముకుళిత శాస్త్ర వినమ్ర ప్రార్థన. నేటి నా ఈ నివేదికలో చివరిగా ఒక మాట మీకోసం. మన రేపల ప్రాంతం కానివ్వండి, మన జిల్లాలో మరెక్కడైనా కానివ్వండి, ఏ పోటీ అయినా సింహభాగం అంటే 7 లేదా 8 బహుమతులను ప్రతి సంవత్సరం ప్రతిసారి సాధించేది నిజాంపట్నంలోని అల్ కమర్ క్రియేటివ్ అకాడమీ వారు. ఆ సంస్థ వ్యవస్థాపకులైన శ్రీ మొహమ్మద్ షంషీర్ గారు మనకు ప్రతి విషయంలోనూ తగిన సలహాలు, సూచనలు ఇస్తూ వస్తున్నారు. ఈ విద్యా సంవత్సరంలో ప్రతి 15 రోజులకు ఒకసారి మన విద్యా సంస్థకు వచ్చి విద్యాపరమైన సూచనలు ఇస్తూ, మరియు పాఠశాల ఉపాధ్యాయులకు తగిన విధంగా ఎప్పటికప్పుడు అప్డేట్ అయ్యేలాగా సహకరిస్తూ పాఠశాల పురోభివృద్ధికి సహకరిస్తున్న మన షంషీర్ గారికి ఈ సభాముఖంగా స్కూల్ యాజమాన్యం తరఫున శిరస్సు వంచి కృతజ్ఞతలు తెలియజేస్తూ ఉన్నాను. మీ అందరి ఆదరాభిమానాలు ఆర్కే ఇంగ్లీష్ మీడియం స్కూలునకు జవము జీవము అని తెలియజేసుకుంటూ మీ అందరి సహాయ సహకారాలను మరొకసారి మనసారా కోరుకుంటూ మీ అందరికీ ధన్యవాదాలు తెలియజేసుకుంటున్నాను. ఇట్లో మీ ప్రిన్సిపాల్ రెహమాన్.